అమ్మ పెంపు, భార్య పెంపు తీరుపై పాట పాడుతున్నది మామిడాల రాజేంద్ర. అమ్మ కడుపులో శిశువును పురుడు పోసుకోనిస్తివమ్మా, 9 మాసాలు పట్టే ఎదుగుటకది చోట ఏనమ్మా. తల్లి గర్భం వీడి బయటి లోకానికి వచ్చుటకు ఎన్నో పురుటి నొప్పులు పడితివమ్మా. అమ్మ కడుపులో శిశువును పురుడు పోసుకోనిస్తివమ్మా. పుట్టినంక అమ్మ నీ పక్కన చోటిస్తివమ్మ, ఆకలైతే పాలు పట్టిస్తివమ్మా, ఆకలైతే పాలు పట్టిస్తివమ్మా. నన్ను నవ్వించి నాతో ఆటలాడి లోకములో మెర్లేటట్లు తీర్చిదిద్దితివమ్మా, లోకములో మెర్లేటట్టు తీర్చిదిద్దితివమ్మా. అమ్మ కడుపులో శిశువును పొరుడు పోసుకోనిస్తివమ్మా. గడుసుగా నేనుంటే మందాలిస్తివమ్మా, ఆగ్రహంగా ప్రవర్తిస్తే శాంతిని నేర్పితివమ్మా. అశ్రద్ధగాక శ్రద్ధ వహించమని శాసిస్తివమ్మా, అసాంఘిక పనులు వద్దని సెలవిస్తివమ్మా. సంగము మెచ్చేలా నన్ను తీర్చితివమ్మా. అమ్మ కడుపులో శిశువును పురుడు పోసుకోనిస్తివమ్మా, 9 మాసాలు పట్టే ఎదుగుటకది చోట ఏనమ్మా. పెద్దయినంక అమ్మ పక్కకు దూరం చేస్తివమ్మా, ఆలితో నాకు పెళ్లి చేసి ఆమెను పక్కకు నన్ను చేర్చితివమ్మా. ఆమెను నాకు తోడుగా పక్కకు పంపించి తప్పుకొంటివమ్మా. కోపం వచ్చిన అమ్మ బాధ్యత పిల్లానికి ఇస్తివమ్మా, శాంతం వహించమనే ధర్మసూత్రం పిల్లానికి తెలిపితివమ్మా, శాంతం వహించమనే ధర్మసూత్రం పిల్లానికి తెలిపితివమ్మా. ఆకలైన కన్నీరొచ్చిన ఓదార్పు వహించమని పిల్లాన్ని ఆదేశిస్తివమ్మా, భార్యే అమ్మగా మారేటట్లు పెంపు వహించే శక్తిని పిల్లానికి ధారపోస్తివమ్మా. అమ్మ కడుపులో శిశువును పొరుడు పోసుకోనిస్తివమ్మా. తల్లి సాకి పెంచిన బిడ్డను ఆలికి ఇచ్చి తోడుగా మార్చి నీవు మూగబోతివమ్మా. ఆలనా పాలనా చూడమని పిల్లాని వేడుకొంటివమ్మా. అమ్మ మధ్యననే పోయిన గాని భార్యా బిడ్డలతో మంచిగా బ్రతికి కడతేరుమానే సందేశం ఇస్తివమ్మా. అమ్మ కడుపులో శిశువును పురుడు పోసుకోనిస్తివమ్మా. అమ్మ సందేశమే బిడ్డకు జీవన గమ్యమై బ్రతికి సచ్చుటకు సావుదారి చెప్పకనే అందిస్తివమ్మా. సచినంక ఆడుకొనుటకు నన్ను నీ దగ్గరకు చేర్చుకుంటుంటీవమ్మా. ఇలా లోకపు బంధాలకు ముగింపు నిపిస్తుంటివమ్మా.
టాటా చెబుతూ చుట్టూ ఎందరున్నా కనుమరుగవుడే చూపితివమ్మా. తరతరాల సంస్కృతి ఇలానే నడుచునేమోనమ్మా. తరతరాల సంస్కృతి ఇలానే నడుచునేమోనమ్మా. అమ్మ కడుపులో శిశువును పురుడు పోసుకో నిస్తివమ్మా. 9 మాసాలు పట్టే ఎదుగుటకది చోటాయేనమ్మా. 9 మాసాలు పట్టే ఎదుగుటకది చోటాయేనమ్మా.